বুঝছইন নি? হে চায় একলা রাজত্ব করিয়া খাইতো, শ্রমিকে কেউ মাততো না, শ্রমিকরে যেভাবে হে টেকা পয়সা নেয়, ওইভাবে শ্রমিকে দিতে বাধ্য। যদি না দে, তাইলে মনে রাখবা তারে বিভিন্নভাবে হয়রানি করিয়া তার কাছে চাঁদা আদায় করে, বুঝছইন নি? ও ডেইলি 20 টেকা করি আমরা হরির দেই, এর বাদে আরো বিভিন্ন প্রকারে হে টেকা পয়সা নেয় মানুষর কাছ থাকি। এই জাকারিয়ায়, বুঝছইন নি? কিন্তু আইজ 25টা বছর ধরিয়া জাকারিয়ার কাছ থাকি শ্রমিক অকলে কুনু জাতর কুনু মুক্তি পার না। না আপনে, যেও জাকারিয়ার মতো মাতরার মতো মানুষ আছে, আপনে দেখান, এই যে অনৈতিকভাবে আমার উপরে ছয়জনে মামলা করলো, এগুলা আমারে এই হুমকি দেওয়া হয়। আমরা হুমকি ডরাই না, আমরা খেটে খাওয়া মানুষ, আমরা শ্রমিক মানুষ, আমরা এগুলা ডরাই না। এখানে বিএনপির কিছু লোক আছে, তারা কিতা মানে এই ফ্যাসিস্ট জাতীয় অন্তর্ভুক্ত নাই? না, না, তারা আমাদের সদস্য নাই। এরা যদি আমাদের স্মার্ট কার্ড দেখাইতে পারে, তারা কোনো আছে, সদস্য আছে, তাহলে আমরা এই মুহূর্তে চলে যাবো। হাইকোর্ট থেকে আমাদের জাকারিয়া ভাইয়ে আপনার রায় লইয়া আইছে এবং কি police commissioner, DC মহোদয় সহ, হ্যাঁ, আপনার থানাতেও আমার দেওয়া আছে, বর্তমানে থানাতেও দেওয়া আছে, আপনারা গিয়ে দেখতে পারইন, সমস্যা নাই। রায়টা কার পক্ষে আইছে? জাকারিয়া ভাইর পক্ষে আইছে। তার পক্ষে আইলে তারা আবার মানববন্ধন করে কিভাবে? তারা কিভাবে করে? আজকে ওই যে শ্রমিক দিবস, শ্রমিক দিবস উপলক্ষে তারা স্যার ওটারে পুঞ্জি করিয়া তারা স্যার একটা আন্দোলন করতো আমরার লগে। কিছুদিন আগে যে তিন চাকার মাফিয়া কইয়া যে রিপোর্টটা করা হইছিল, এই তিন চাকার মাফিয়া 71 পত্রিকাত, 71-ও দেখবা কি খুব সুন্দরভাবে ধারাবাহিকতা রক্ষা করা হইছে। সেম ও ধারাবাহিকতার মূল সূচনা দেখবা যে এই যে আজকের যে কোর্ট না মানিয়াও তাইন কার্যক্রম চালাইয়া যাইরা। তাইনর গেছে কোর্টরে বৃদ্ধাঙ্গুলি দেখাইরা, প্রশাসনরে বৃদ্ধাঙ্গুলি দেখাইরা। তাইনর গেছে একটা শক্তি আছে কিতা, উচ্চ আদালতো যাইবা, গিয়ারি স্টে কইবা। স্টে করলেও কিন্তু তাইনরে ও বৈধতা দিল না কেউ। তাইন সাধারণ শ্রমিকরে বুকা বানাইয়া, ইনো মাঝে যেহেতু আমরা সাধারণ শ্রমজীবী মানুষ, মানুষর প্রতিনিধিত্ব করি, ইনো কেউ ইলান বিরাট পয়সাআলা নায়। এর দরুন তাইন ইনো মাঝে যে চাঁদা উঠাইন, চাঁদার একটা বিরাট অংশ তাইন পাঁচজনে খাইন। এই পাঁচজনর নাম অতীতেও আমরা কইছি। এই পাঁচজনে উচ্চ আদালতো গিয়ারি স্টে নিবা, ওখান করবা, ওখান করবা, করিয়ারি আইনরে তাইন একটা গণ্ডির ভিতরে হারাইবা। হারাইয়ারি শ্রমিকর উপরে ব্যবহার করিয়া, লাঠিয়াল বাহিনী, এই টাকা কারা এই পাঁচজন? জাকারিয়া, আজাদ, শাহাবুদ্দিন, সুন্দর আলী, ইকবাল, মোহাম্মদ আলী, আলতাফ, ও পাঁচ ছয়জন।